และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ทำการกระจายเสียงออกอากาศอยู่ ณ โอกาสเวลานี้ ต้องขอกราบอนุโมทนาขอบคุณกับครูบาอาจารย์พระสงฆ์องค์เจ้า ตลอดจ๋นเถิงเจริญปอนอนุโมทนากับเจ้าหน้าตี้ของแต่ละเครือข่ายสถานีวิทยุ ตี้ได้เอื้อเฟื้อ และมอบเวลาอันมีค่าของท่านนั้น หื้อกับรายการใต้ฮ่มพระรัตนตรัย โดยสาธุชนญาติโยมทุกๆ ท่าน สามารถโทรเข้ามาร่วมในจ้วงต๊ายรายการได้ ตางหมายเลขโทรศัพท์ใหม่ 096 680 6683 096 680 6683 บริษัททุกท่าน สำหรับเจ๊าวันนี้ก็มาปะกับบรรดาสาธุชนญาติโยมเหมือนเจ้นเกย ตี้เฮาได้ปะกั๋นเหมือนทุกครั้ง ช่วงเจ๊าวันนี้เป๋นเจ๊าตี้เย็นสบาย อากาศดี ตั้งแต่ตะวามาแล้ว หลายคนหลายท่านก็ฮู้สึกว่าบ่ได้ปะกับอากาศหนาวอย่างอี้มาก่อนในรอบปี๋นี้ พอได้ปะอากาศหนาวเย็นแล้วก็ฮู้สึกว่าหนาวสะท้าน บางคนก็ปากั๋นสุมไฟหิง บางคนก็ปากั๋นเอาเสื้อแขนยาวตี้เกยซื้อไว้เมื่อปี๋ก่อนๆ ตี้อยู่ในตู้ แล้วก็นำเอามาใจ๊ก็มี บางคนบางท่านนั้นก็ได้อาบน้ำอาบต้าโดยก๋านใจ๊น้ำอุ่น ซึ่งก็ถือว่าเป๋นไปต๋ามยุคสมัย ถ้าเป๋นสมัยตะก่อนนี่จะต้องมีก๋านแปะน้ำกั๋นแน่นอน แต่สมัยบ่าเดี่ยวนี้ก๋านแปะน้ำนี่เป๋นเรื่องตี้เรียกได้ว่าแทบจะบ่มีละนะ เพราะว่าเฮามีเครื่องอำนวยความสะดวกกั๋นนักปอสมควร สมัยตะก่อนเนี่ยจ๋ำได้ว่าโยมแม่เกยหื้ออาตมาภาพได้อาบน้ำต๋อนเป๋นละอ่อน เปิ้นจะเอาถังน้ำ หรือว่าน้ำโป้ ไปตากแดด แล้วโยมแม่ก็บอกว่า หล้าเฮย ก็เดี๋ยวมาอาบน้ำเน่อ น้ำนะมันจะเย็นไป นะ อาตมาภาพเป๋นละอ่อนเนี่ยก็ยังได้อาบน้ำตี้เปิ้นตากแดดอยู่ เตื้อเปิ้นก็เอาน้ำเนี่ยไปอุ่นเนาะ ไปต้มนะ เตื้อก็เป๋นถังปิ๊บก็มี หยังก็มีนะ ปิ๊บปอดำนะ สมัยก่อน แต่ว่าเปิ้นบ่นิยมจะเยียะกั๋นสักเต้าใด ถ้าว่าบ่เฒ่าบ่แก่ แต่ว่าเพราะว่าเปิ้นก็เสียดายหลัวเหมือนกั๋น หลัวมันหาได้ยาก นั่นก็คือวิธีก๋านยุคสมัยตะก่อน ตะก่อนนั้นเปืองหลัว แต่บ่าเดี่ยวนี้เปืองไฟ ไฟฟ้า ก็ต้องว่ากั๋นต๋ามเหตุต๋ามปัจจัย ถ้าหากว่าเป๋นละอ่อนน้อยแต๊ๆ หรือว่าคนเฒ่าคนแก่นี่ต้องดูแลกั๋นเป๋นพิเศษหน้อย เนื่องจากว่าละอ่อนมีภูมิต้านทานน้อยนะ อาจจะทำหื้อบ่สบายง่าย ขณะเดียวกั๋นผู้สูงวัยก็อาจจะเป๋นเกี่ยวก็ได้ เป๋นเกี่ยวขึ้นแข้งขึ้นขา ต้องระมัดระวังปอสมควร ทีนี้ถ้าเป๋นคนหนุ่มก๋ำล่ำก๊อง อันนี้บ่มีปัญหาอันใด ถ้าเวลาญาติโยมเฮาอาบน้ำ จะสังเกตว่าเวลาหน้าหนาว อาบน้ำก็ปากั๋นเปิดน้ำอุ่น พออาบเรียบร้อยแล้ว มานุ่งผ้านุ่งครัวสักกำมันห้าวขึ้น ฮู้สึกระคายเคืองตี้ผิว เพราะว่าสบู่นั้นมันไปชำระล้างต่อมไขมัน หรือว่าไขมันตี้มันปกผิวหนังเฮาไว้เนี่ยออกไป ก็เยียะหื้อเฮานั้นเกิดความหนาว ป๋ายบ่ปอ ก็เยียะหื้อเฮาเกิดก๋านระคายเคือง หรือว่าบ้านเฮาฮ้องว่ามันห้าวนะ บ่ม่วน ก็ต้องหาโลชั่นนะ มาทาผิว วิธีแหมอย่างนึ่งตี้อาตมามักจะทำบ่อยๆ นะ ถ้าหากว่าได้สรงน้ำอุ่น หลังจากตี้เฮาสรงน้ำอุ่นเสร็จ เฮาปิดนะ แล้วก็เครื่องทำน้ำอุ่นของเฮามันจะมีน้ำอุ่นขังอยู่ อันนี้มันจะเป๋นก๋านทดทำหื้ออายุก๋านใจ๊งานเนี่ยมันน้อยลง เปิ้นบอกว่าวิธีก๋านก็คือเปิดจ๋นน้ำอุ่นนั้นมันหมดไป เหลือน้ำเย็นมาแตน ระหว่างนั้นพอน้ำเย็นมาแล้ว เฮาก็เอาหดตั๋ว มันก็บ่หนาวเต้าใด เนื่องจากว่าตังในตั๋วของเฮาเนี่ย มันมีความอุ่นสะสมอยู่แล้ว จากน้ำฮ้อนตี้เฮาได้อาบ แล้วเฮาก็เอาน้ำเย็นเนี่ยหดตั๋วแหมกำ อดหนาวเหียน้อย แล้วก็จะเยียะหื้อผิวเฮาเนี่ยมันบ่แตก บ่ฮ้าว อันนี้เป๋นเคล็ดลับตี้ศรัทธาเปิ้นก็ทำกั๋น สาธุชนญาติโยมทุกท่าน อู้เถิงสุขอนามัยเนี่ย มันมีความสำคัญนะ หลายท่านหลายคนตะวานี่ก็แปะน้ำอยู่ แต่ก็คงเป๋นส่วนน้อย แซวกั๋นเล่นๆ ในกลุ่มในหมู่นะ ตังไลน์ตังเฟซ วันนี้บ่อาบน้ำ ตี้จริงแล้วเนี่ย มันเป๋นไปบ่ได้ญาติโยมนะ ลองบ่ได้อาบน้ำเหียสักเตื้อนึ่งเนี่ย มันฮู้สึกนอนบ่หลับเนาะ บางคนเนี่ยสองเวลา ตื่นเจ๊ามาก็ต้องอาบน้ำตวย เพราะว่าเตื้อเหื่อเฮากานะ เตื้อว่าก๋านนอนเป๋นเวลาเมินๆ เนี่ย ตื่นมาแล้วเฮาบ่อาบน้ำ มันก็เยียะหื้อมีกลิ่นตั๋วง่าย แต่ตางคุณหมอนะ เปิ้นจากก๋านวิจัยหรือว่าคุณหมอเปิ้นแนะนำก็บอกว่าบ่ควรตี้จะอาบน้ำบ่อยเกินไปนะ เพราะว่ามันจะไปชำระล้างซึ่งรูขุมขนในส่วนของต่อมไขมันหื้อหมดไป โดยเฉพาะตังส่วนของผิวตี้มันบอบบาง เปิ้นว่าอย่างนั้น แต่ก็ควรชำระในจุดตี้ควรจะชำระทำความสะอาด เช่นว่าปื๊นเก๊าแฮ้ของเฮานะ ใบหน้า ตังคอนะ หรือว่าตังแข้งขา อันใดก็แล้วแต่นะฮะ อันนี้เป๋นส่วนตี้เฮาจะต้องทำความสะอาด ทั้งนี้และทั้งนั้นก็เป๋นเรื่องของสุขอนามัยนะฮะ บางคนบางท่านนี่ ไปอยู่ตี้ไหนก็เป๋นคนตี้สะอาด เข้าไปตังใดก็บ่มีกลิ่นตั๋ว เนื่องจากว่าเฟรช เนื่องจากว่าดูแลตั๋วเก่าได้เป๋นอย่างดีนะ แล้วบางคนบางท่านนั้นก็ เวลาเข้าใก้เนี่ย มันก็ขาดความมั่นใจ๋ไปปอสมควร ไอ้เฮากั๋นว่าจะไปบอกหื้อเปิ้นว่ามีกลิ่นตั๋วเน่อ เปิ้นก็ถ้าอยากโขดเฮาจังเฮากาอี้นะ อาตมาภาพนี่เกยมีต๋อนสมัยเฮียนนะ ยุคเฮียน มจร เมื่อประมาณ 15-16 ปี๋ตี้แล้วละนะ ก็ต๋อนนั้นเนี่ย มีเปื้อนคนนึ่งในห้องนะ เฮาก็มีกั๋นอยู่ 30-40 ต๋นนี่ละ เปิ้นเป๋นคนค่อนข้างจะตั๋วท้วมๆ ตุ้ยๆ หน่อย แล้วเปิ้นก็เป๋นคนตี้บ่ค่อยได้ฮักษาความสะอาดร่างกายเต้าใด เรียกได้ว่าอยู่ตี้ไหนใผก็ใค่ออกอะ แต่บ่แสดงอาก๋านหื้อตังหน้าหันนี่นะ แล้วก็ไปอู้ไปจับไปเม้าท์มอยกั๋นนะ บอกว่า โอ้ ตุ๊เจ้าต๋นนี้อย่างอั้นล้ำเหลือ เหม็นแต๊เหม็นว่า สุมาเต๊อะ เหม็นกลิ่นตั๋วบ่ปอนะ กลิ่นปากก็เหม็นแหมนี่นะ ก็บ่กล้าบอก ก็เลยหาอุบายกั๋นว่า เอ๊ะ จะอย่างใดหื้อเปิ้นฮู้ อะไรไปปรึกษาอาจ๋ารย์ตี้ปรึกษา อาจ๋ารย์ตี้ปรึกษาเปิ้นก็ฮับปากว่าเปิ้นจะอู้ พอเข้ามาในห้องเนี่ย อาจ๋ารย์ตี้ปรึกษาก็บอกว่าเนี่ย ท่าน พอดีเปื้อนในห้องเนี่ย เปิ้นบ่กล้าจะบอกนะ ว่าท่านเองเนี่ยเป๋นคนตี้ค่อนข้างจะมีกลิ่นตั๋วนะ ลมหายใจ๋ เปิ้นใจ๊กำว่าลมหายใจ๋ เปิ้นบ่ฮ้องว่าปากเหม็นนี่เนาะ เปิ้นว่าลมหายใจ๋บ่ค่อยสะอาดนะ ไอ้นั้นก็น่าจะปรับเหียหน้อยเนาะ เปิ้นก็ว่าอี้ พอตกมาแหมวันเนี่ย ปะโถ ศรัทธาญาติโยม อาจจะด้วยว่าเปิ้นบ่ฮู้ตั๋วเปิ้นแต๊เนาะ แหมวันนึ่งมาเนี่ย ผ่อยังน้ำหอมเคลื่อนตี้ อันนี้ก็ใค่เกินไปเหมาะ คือคนเฮาเนี่ยบางครั้งก็บ่ฮู้ตั๋วนะโยม บางครั้งก็บ่ฮู้ตั๋ว อย่างอาตมาภาพเนี่ย ถ้าคนใกล้ชิดนะ คนใกล้ชิดอยู่กับตวยเนี่ย ก็บอกเขาไว้เลยว่า ถ้าลมหายใจ๋บ่สะอาด หรือมีกลิ่นตั๋ว หื้อบอกเลยนะ เพราะว่าเฮาจะต้องไปปะญาติปะโยมนะ ปะพระสงฆ์องค์เจ้าแหมหลายต๋นนะ เกรงว่าเปิ้นจะเกิดอกุศลจิต ก็คือฮู้สึกว่ามีกลิ่นนะ ทั้งนี้และทั้งนั้นมันบ่ใจ้เป๋นเรื่องของความเป๋นคนอนามัยอย่างเดียวนะ มันเป๋นเรื่องของสุขอนามัยตี้เฮาจะต้องใส่ใจ๋ แม้แต่พระพุทธเจ้าก็ยังได้บัญญัติไว้ในพระไตรปิฎกส่วนของพระวินัยปิฎกตวยนะ เรื่องของเสขิยวัตร 75 ประการนะ โดยเฉพาะในเรื่องของการตัดผมก็ดี การดูแลเล็บ การดูแลตั๋วเก่าเนี่ย ก๋านอาบน้ำเนี่ย ถ้าเป๋นปัจจันตชนบทรอบนอกนะ ก็จะต้องสามารถอาบน้ำได้นักกว่าวันละนึ่งครั้งนะ อย่างนี้เป๋นต้น ทั้งนี้ก็เพราะว่าอากาศฮ้อน ย้อนเข้ามาอู้ในเรื่องของสุขอนามัยตั๋วนี้เนี่ย ก็สำคัญญาติโยมตังหลาย เวลาเฮาต้านตังหลายเนี่ย จะอยู่ใก้ใผก็ต๋ามนะ เฮาก็ต้องสำรวจตั๋วเก่า ว่ากิริยาอาก๋านบางครั้งเปิ้นมีอย่างใด แต่บางครั้งเปิ้นบ่ได้แสดงอาก๋านนะ ถ้าเปิ้นได้มาบอกนะ คนเฮาก็บ่โขดเปิ้นอะเนาะ แต่ถ้าคนบอกก็จ้างอู้หน้อยเน่อ ญาติโยมตังหลาย อันนี้เป๋นศิลปะก๋านอู้นะ ภาษาพระพุทธศาสนาเฮาฮ้องว่าปิยวาจา เจรจาถ้อยคำตี้อ่อนหวาน บ่ใจ้ว่าปะเปิ้นนี่มีกลิ่นปากก็ไปบอกว่าบ่าห่านี่ปากเหม็นแต๊เหม็นว่า ปากโอ่ปะโธ่ นี่นะ พอมันฟังผ่อปากโอ่เนี่ย ญาติโยมมัน เนาะ ไปอู้ว่าปากโอ่นี่ถ้าจะบ่เข้าท่าก็อาตมาว่ามันคงเคืองใจ๋กั๋นนะนะ แต่ถ้าบอกว่า โอ้ เดี๋ยวก่อนเน่อ นะ หาอุบายหื้อหน้อยก็ได้นะ แจกยาอมโบตันนะ กำอันก็มันเป๋นสัญลักษณ์เหรอ นะ เตื้อก็เอาเป๋นยา แจกยาอมหื้อ อันนั้นหื้อ นี่หื้อ คนตี้เปิ้นได้ฮับเนี่ย ถ้าเปิ้นอิคลิกใจ๋นะ เปิ้นก็จะฮู้ละว่า อ๋อ มีกลิ่นปากละนะ เปิ้นจะขาดความมั่นใจ๋หน้อย แต่คนบางคนบ่ฮู้ก็บ่ฮู้นะโยม โอ้ สุดยอดเลย อันนี้ก็ต้องก้อยๆ อู้นะ มีศิลปะนะ ในก๋านตี้จะอู้จะบอก ก็เป๋นเรื่องของสุขอนามัยนะ ในช่วงฤดูหนาว ถามว่ามีความสำคัญอย่างกับธรรมะ ก็แน่นอนเลยว่าเฮาหยิบยกเอาในเรื่องราวของเสขิยวัตร คือวัตรตี้พระสงฆ์องค์เจ้าต้องปฏิบัติเนี่ย ตี้พระพุทธเจ้าได้ตรัสสอน ก็เอามาสอนญาติโยมตวย เพื่อจะได้ปรับใจ๊หื้อเกิดประโยชน์ คือนึ่ง เฮาจะได้มีความมั่นใจ๋ในตั๋วเก่า เวลาเฮาอยู่ในกลุ่มคณะผู้อื่น บ่ว่าฆราวาสญาติโยมหรือพระสงฆ์องค์เจ้า สอง ในยุคภาวะตี้โควิดนะ โรคระบาดโควิด-19 ระบาดเนี่ย จะต้องอนามัยนะ จะต้องมีความอนามัย จะอนามัยจัดหรือบ่จัดก็แล้วแต่ ต้องอนามัยไว้ก่อน อย่างตี้เฮาฮู้กั๋นนะ อย่างคลิปเปิ้นบอกอะ สมัยก่อนเนี่ยคนเฮาเนี่ยบ่ชอบนะ เวลาคนสวมหน้ากากเข้าหากั๋นนี่นะ แสดงเถิงความบ่จริงใจ๋ แต่ลองบ่าเดี่ยวผ่อญาติโยม ใผบ่ใส่หน้ากากบุคคลนั้นคือคนประหลาดนะโยม บ่ฮู้จะเอาโควิดมาป่อยเฮาก่อนะ มันเยียะหือนะ มันบ่เหมือนเปิ้น บ่เหมือนต้าน เปิ้นใส่หน้ากากกั๋นหมด ตั๋วเก่าบ่ใส่แน่ มันปิ้นกั๋นไปหมด ฉะนั้นแล้วสุขอนามัยเป๋นสิ่งสำคัญนะ แม้แต่มหาเถรสมาคมนะ ในส่วนของคณะสงฆ์นะ ตี้เปิ้นได้ออกแถลงหรือว่านำหนังสือมาแจ้งหื้อกับบรรดาพระสงฆ์องค์เจ้าเนี่ย ครูบาอาจ๋ารย์ พร้อมกับพระสงฆ์องค์เณรจะฮู้ดี เปิ้นก็มีบทบัญญัติบอกไว้ จะฮ้องว่าบทบัญญัติก็บ่ใจ้ เรียกว่ากฎดีกว่าเนาะ กฎออกมาเสนอหื้อพระสงฆ์องค์เจ้า เวลาไปนิมนต์ตี้ไหน หรือว่าไปประชุมตี้ไหนแล้วปิ๊กปอกมานะ พระภิกษุสามเณรรูปนั้นไปเฮียนหนังสือก็ต๋าม ปิ๊กมาแล้วก็จะต้องเปลี่ยนผ้าเลย แล้วก็ชำระล้างร่างกายสรงน้ำเลยนะ แล้วก็เปลี่ยนผ้าชุดใหม่ อาตมาก็มาลักกึ๊ดว่า เออ ถ้าเกิดว่าพระคุณเจ้า หรือว่าครูบาอาจ๋ารย์เนี่ยไปสามงานนะ เมื่อเจ๊านะ ไปเตสน์ธรรมเมื่อเจ๊าเสร็จเรียบร้อย เมื่องายไปงานศพนะ เมื่อตอนไปฮับสังฆทาน หรือว่าไปโฮงเฮียนนี่เนาะ เมื่อแลงปิ๊กมาแหมกำนี่ไปสวดพระอภิธรรมนี่ บ่ดีเปลี่ยนสี่ชุดนั่นไงนะ สมัยก่อนตุ๊เจ้าได้เปรียบโยม ไปตี้ไหนก็ได้ โยมนี่มีชุดขาว ชุดดำ ชุดแดงเนาะ ชุดวันจะต้องไปงานนั้นงานนี้อะ แต่ตุ๊เจ้าเนี่ยชุดเหลืองชุดเดียวนั่นน่ะนะ เผลอๆ เนี่ย 3 วันกั๋นนะ ชุดเดียวเนี่ยนะ ก็ไปได้ แต่บ่าเดี่ยวบ่อั้นละ สีเดียวแต๊ก็ต้องหมั่นเปลี่ยน ก็ถามว่าจะได้ย่อยแต๊ย่อยว่า คำตอบก็คือว่าเพื่อสุขอนามัยตี้ดีนั่นแหละโยม นะ ป้องกั๋นตั๋วเก่า ป้องกั๋นคนรอบข้างของเฮา มันเป๋นอย่างอั้นแต๊ญาติโยมตังหลาย เพราะว่าเฮาบ่มีสุขอนามัยตี้ดี แล้วคนอยู่รอบข้างนั้นมันเป๋นอกุศลจิตกั๋นเหมือนกั๋นนะ อย่างอาตมาภาพเวลาไปสวดเนี่ย อย่างงานเจริญพระพุทธมนต์ หรือว่างาน งานศพเนาะ อวมงคลต่างๆ นะ บางต๋นบางองค์ก็ โอ้ย โยม อันนี้อู้หื้อฟังบ่ดายเนาะ ตกต๋นใดก็สุมาเต๊อะนะครับ มันเป๋นบางต๋นนะ เป๋นส่วนน้อยนะฮะ นั่งไปนั่งมา พระมหาเถระผู้ใหญ่นี่บ่ปอมีปัญหา เปิ้นฮู้ตั๋วเปิ้นดี แต่ต๋นตี้มาบวชใหม่ๆ เนี่ย แล้วก็นั่งทัดลงไปเนาะ เรียบร้อยแล้วก็ ปู่จ๋ารย์ซ้ำเอาพัดลมไปวางไว้ตังปู๊น ตังหางปู๊นน่ะ แหวไปตังโยมก็หาดี ก็หอมน้ำหอมมาฟุ้งอยู่ละ แหวปิ๊กมาตังตุ๊เจ้ากั๋นเนี่ย ปวดโห กลิ่นมันขึ้นมาเนี่ย โอ้ย โยมเหย บิดหน้าหนีอย่างใดก็ได้ เคยถามเปิ้นเหมือนกั๋นว่า เอ๊ะ เปิ้นบ่สรงน้ำกั๋นแล้ว ก็ว่าเปิ้นประหยัดน้ำนะ คือบางครั้งเนี่ย เฮาก็ต้องกึ๊ดเนาะ ว่าก๋านตี้เฮาเข้าสู่ในประชุมชนน่ะ มันก็ต้องมีเสขิยวัตร คือวัตรตี้เฮาต้องดูแลตั๋วเก่านะ หื้อมันสะอาดสะอ้าน บ่ใจ้ว่า โอ้ จีวรนี่เฮาดมผ่อบ่เหม็นลอ เอ๊ะนะ สบงนี่บ่เหม็น เฮาน่ะมันบ่เหม็นน่ะ แต่คนอื่นเปิ้นเนี่ยกั๋นเนาะ ฉะนั้นแล้วมันคนละยุคกับสมัยพุทธกาลนะ เพราะพุทธกาลนี่ผ้าครัวหายาก บ่าเดี่ยวนี้ โอ้ย ญาติโยมตังหลาย ตานแล้วตานแหม ผ้าครัวของพระสงฆ์องค์เจ้า จีวร สบง อังสะนี่ปะเลอะปะเต๋อ เหลือแหมเกินนะ อันเนี้ยมัน เพราะฉะนั้นเมื่อมีจ๋ำนวนนัก เฮาก็ฮู้จักตี้จะใจ๊หื้อเป๋นประโยชน์ ถ้าบ่ใจ๊ผ้านักก็ต้องหมั่นซักผ้านะ บ่อยๆ ฮักษาความสะอาดไว้ อันนี้เป๋นสิ่งตี้ดี ญาติโยมก็เหมือนกั๋นนะ บางคนบางท่านก็เข้ามาใก้นี่ก็ ส่วนนักแล้วโยมนี่บ่มีปัญหา แต่มันก็มีเป๋นบางคนเหมือนกั๋น บางคนนี่ก็แถมนะ มีของแถมเข้ามา แต่ก็มาตั๊กตวยเนี่ย ลมหายใจ๋ก็บ่มีปัญหานะ กลิ่นตั๋วบ่มีปัญหา แต่ว่ากลิ่นอยู่อย่างนึ่งก็คือนั่นน่ะกะ กลิ่นเหล้า เข้ามาแล้วหึงเลยอะนะ ผ่อมากิ๋นบ่หมดเนี่ยนะ แสดงว่าเมาแต่คืนเนี่ยค้างไว้ยังบ่ได้ถอนเตื้อแว่น ฉะนั้นแล้วเนี่ย สุขอนามัยเป๋นสิ่งสำคัญนะ บ่จ๋ำเป๋นตี้เฮาจะต้องเอาน้ำหอมมาปะมาพรมอะ ญาติโยม ขอหื้อเฮาสะอาด เป๋นมัชฌิมาปฏิปทา บ่ซักผ้าซักครัวนะ บ่เยียะหยังหื้อมันสะอาดเหียเลย โดยเฉพาะอย่างยิ่งนะ บางคนเนี่ยก็ผ้าปิดหูดัง โอ้ ธัมโมสังโฆ เยียะเต๊อะ อาตมาไปหันนั้นแล้วก็บ่ว่าเปิ้นนะ คนเฒ่าแต๊ มาขอบตองน่ะ มากึ๊ดใจ๋สบงของเณรน้อย ขอบตอง เอามือดึงขึ้นแล้วก็ดึงลงแหม ดึงขึ้นแล้วก็ดึงลงแหมเนี่ยนะ บ่ซักอะโยม ปอดโท ธัมโมสังโฆ มันเป๋นขอบตองเนี่ยนะ และไอ้แมสหน้ากากตี้ปิดหูดังเนี่ย ถ้าเป๋นหน้ากากผ้าเนี่ยมันจะซับกลิ่นได้ดีนะ หน้ากากผ้านี่นะโยม อาตมาสังเกตแล้วมันปอมีกลิ่น ถ้าเวลาเฮาเอามาใจ๊ซ้ำ เปิ้นบ่หื้อใจ๊ซ้ำนัก ว่าง่ายๆ สักสองเตื้อก็ซัก ว่าอย่างนั้น แต่ถ้าเปรียบเทียบกั๋นแล้วเนี่ย หน้ากากตี้มันเป๋นสีขาวๆ ฟ้าๆ หมู่เนี่ย ใจ๊เตื้อเดียวนะมันเหม็นน้ำลายแล้วโยม ว่าซื่อๆ เต๊อะเนาะ อันนี้คนอื่นบ่เหม็นนะ ตั๋วเฮาเนี่ยเหม็นกั๋นนะ แต่มันก็เป๋นเครื่องบ่งบอกนะว่ามันบ่ซับกลิ่น ว่าใจ๊ได้เพียงแค่ครั้งเดียวสองครั้งอย่างเงี้ย ฉะนั้นก็ยังดีกว่าบางคนใจ๊ผ้าแล้วบ่ยอมซักก็มี ขอบตองนะ ฉะนั้นก็ต้องสะอาดไว้ก่อนเนาะ สะอาดไว้หื้อกำนึ่ง เรื่องเสขิยวัตรเนี่ย มันเป๋นวัตรตี้พระพุทธเจ้าได้ตรัสสอนพระสงฆ์ แล้วก็โยมก็สามารถปรับใจ๊ได้เนาะ คือพุทธเจ้านี่เป๋นสกุลลุนชาติของมหากษัตริย์นะ เปิ้นจะเป๋นคนตี้ค่อนข้างจะมีระเบียบวินัย และอีกอย่างนึ่งก็คือความเป๋นสมณะสารูป มันจะนำมาซึ่งความศรัทธาเลื่อมใสนะ แก่ญาติแก่โยม บางต๋นบางองค์เนี่ย ถึงแม้ว่าผ้าเปิ้นจะเก่าๆ นะ ผ้าจะเก่า สีจีวรจะจางๆ ไปนะ หรือว่านุ่งผ้ากาสาวพัสตร์ย้อมฝาดตี้ค่อนข้างจะเป๋นสีเปลือกไม้แต๊ๆ เนี่ย ก็นำปาหื้อเกิดความศรัทธาเลื่อมใสแก่ญาติโยมได้นัก อันนี้เปิ้นฮ้องว่า รูขปมาณิกา ขออภัย รูปปมาณิกา ก็เป๋นส่วนตี้นำมาหื้อเกิดความเลื่อมใสศรัทธาได้เหมือนกั๋น แต่ว่าเน้นความสะอาดนะ เป๋นระเบียบเรียบร้อยนะ สมัยบ่าเดี่ยวเปิ้นถือว่าก๋านนุ่งห่มดอง หรือว่าห่มเป๋นปริมณฑลเนี่ย ก็ถือว่าเป๋น เป๋นก๋านนุ่งห่มตี้เป๋นระเบียบเรียบร้อยดีนะ สามารถเข้าไปในสถานตี้หรือออกนอกสถานตี้ได้นะ ก็จะหันว่าพระสงฆ์องค์เจ้าสามเณรเฮาเนี่ยเป๋นตี้น่าเลื่อมใส ก๋านครองผ้าครองผ่อนนะ เป๋นสิ่งตี้สำคัญเหมือนกั๋นนะญาติโยม เพราะนั้นก็เสขิยวัตรนะ วัตรตี้พระสงฆ์องค์เจ้าจะปฏิบัติ โยมก็สามารถจะนำมาปรับใจ๊ได้เหมือนกั๋น ทีนี้ศรัทธาสาธุชนญาติโยมทุกท่าน ก๋านตี้เฮามีสุขอนามัยตี้ดีเนี่ยนะ ก็แสดงเถิงว่าเฮาได้ปฏิบัติตั๋วของเฮา ปัดโป๋ตั๋วเฮาเนี่ยหื้อมันดีเนาะ แล้วก็ป้องกั๋นโรคภัยไข้เจ็บ ป้องกั๋นอกุศลจิตจากคนรอบข้างนะ ตี้จะมีความฮู้สึกในตางลบเฮาได้นะ แม่ญิงบางคนก็ โอ้ ผ่อหน้าต๋างามแต๊ อันนี้ตกใผ อัน ขอโต้ษตวยนะ หน้าต๋างามแต๊นะ ญาติโยม งามเนาะ ผิวพรรณวรรณะดี แล้วก็เล็บตี๋นเล็บมือเหมาะนะ ทาลิปแดงไว้นะ ผิวพรรณวรรณะ ผมเผ้างามหมดอะ แต่ว่าบ้านบ่งามแหมเหมาะนี่นะ บ้านก็บ่เหมาะ ไปผ่อเนี่ย โอ้ ผ่อบ่เป๋นสักบ่เป๋นสีก็มี อันนี้ไปตกใผขออภัยตวยเนาะ บางคนบางท่านนั้นก็บ้านก็งามนะ ตั๋วเปิ้นก็งาม โอ้ อันนี้น่าผ่อ น่าอภิรมย์นะ ใผตี้ไหนก็ชื่นก็ชม มันก็เป๋นตี้น่าบ่งบอกเนาะ ว่าแม้แต่ร่างก๋ายเปิ้นก็ดูแลดีนะ รวมเถิงเรื่องต่างๆ อื่นๆ อาหารก๋านกิ๋นกานะ สิ่งตี้ใจ๊สอยก็เป๋นเสน่ห์อย่างนึ่งหื้อกับตั๋วเฮาได้เหมือนกั๋น ปอๆ กับหมู่ป้อจายเหมือนกั๋นนะ ป้อจายธรรมชาติของป้อจายบ่ค่อยพิถีพิถันหยังนักนะ แต่ว่าก็มีอยู่ เพราะว่าเฮาจะบอกว่าป้อจายนั้นจะบ่พิถีพิถันไปเลยก็บ่ใจ้ มันขึ้นอยู่กับจริตอุปนิสัยของคนนึ่งเก่า พระพุทธเจ้าสอนเรื่องจริตหก ป้อจายบางคนก็หนักมาในราคะจริตพ่องนะ ก็กำว่าราคะจริตเนี่ย ป้อจายก็บ่ได้หมายเถิงเพศตี้สามอย่างเดียวนะ หมายเถิงว่าทุกๆ คนน่ะนะ เวลาเปิ้นจะเยียะหยังเปิ้นก็มีความสะอาดได้เหมือนกั๋นนะฮะ มีความสะอาดเรียบร้อยเป๋นระเบียบนะ แล้วก็เป๋นคนค่อนข้างมีศิลปะนะ บางคนจะไว้ผมยาว เฮาผ่อแล้วเหมือนกับว่าคนตี้บ่มีความสะอาด ตี้จริงสะอาดจัดดีนะ บางคนก็ชอบแต่งเนื้อแต่งตั๋ว ป้อจายบางคน โอ้ แต่งตั๋วอยู่หน้ากระจกเนี่ยเป๋นเกิ่งชั่วโมงก็มีนะ บางคนบางท่านก็ชอบจะฟังเสียงเพลงอันไพเราะ อันนี้ก็แล้วแต่ว่าจริตหนักไปในด้านนี้ แต่บางคนก็บ่พิถีพิถันหยังนัก ขยันหยังทำหยังนุ่งผ้าก็ง่ายๆ ก็ไปอะ เอี้ยนะ อันนั้นก็คงจะเหมือนกับแม่ญิงเหมือนกั๋น แต่ว่าเฮาก็ค่อยๆ ปรับเนาะ เมื่อเฮาอยู่ในประชุมชนนะ ทั้งนี้และทั้งนั้นก็เน้นหื้อหันในเรื่องของความบ่ประมาทโดย เพราะว่าก๋านตี้เฮาเข้าสู่ประชุมชนแล้วเนี่ย โรคภัยไข้เจ็บมันนักนะ ดังนั้นก็ต้องดูแลตั๋วเก่าเหียหน้อย บ่หื้อมันหย่อนเกินไป บ่ใจ้ว่าบ่อาบน้ำอะเน่อ เอี้ยนะ ลุกตี้อื่นมา อันนี้ก็อันตรายนะ ปายบ่ปอเนี่ย ถ้ายิ่งไปเมาเหล้ามาเหียเนาะ กิ๋นเหล้ากิ๋นยา ยุบเหล้าเหียเนี่ย เมียตึงเดือดแต๊ๆ นะ กลิ่นแฮง อันนี้ตกใผก็อภัยตวยกั๋นละกั๋น ก่ำลังอู้หื้อฟัง ก็หื้อมันเป๋นระเบียบเรียบร้อยนะ ปอๆ กับแม่ญิงเฮาเหมือนกั๋น หื้อสะอาดเรียบร้อย อันนี้ก็นำปาหื้อเกิดความผาสุก ป้องกั๋นโรคภัยไข้เจ็บ แต่ถ้าหากว่าเป๋นลักษณะตี้ โอ้ อะหยังก็หอมไปหมดนะ บางเตื้อก็เป๋นน้ำหอมเคลื่อนตี้ จ๋นกระทั่งเถิงว่า โอ้ สาบขึ้น สาบขึ้น หอม อาตมานี่ถ้าหอมนักเข้านักเข้านี่จ๋ามพิ้วๆ แหละ แป๊เหมือนกั๋นเน่อโยมนะ ถ้าหอมอ่อนๆ นี่ปอได้ บางคนก็นะ รีดผ้านะ เอาจ๋น โอ้ เป๋นกีบยั่วไว้นี่ เหมาะไว้นะ ตึงญิงตึงจายก็ดีไปแหมแบบเนาะ แต่ว่าพระสงฆ์องค์เจ้านี่เปิ้นจะบ่รีดผ้ากั๋นนะ แค่ตบๆๆ ไว้นะ เอาหนุนนอนเหีย หรือว่าเอาใส่ตู้ไว้ มันตึงเป๋นกีบละโยม ก็อันนี้ก็คือก๋านตี้เฮาได้ดูแลสุขอนามัยเฮา มันเป๋นเรื่องใก้ตั๋วนะ และเป๋นเรื่องปัจจุบันนะ ตี้เฮาสามารถปรับใจ๊หื้อปอดีเป๋นมัชฌิมาปฏิปทา หื้อเป๋นมัชฌิมาปฏิปทา คือตางสายกลาง ก็จะนำปาหื้อคุณภาพชีวิตของเฮาเนี่ยดี และขณะเดียวกั๋นเป๋นก๋านป้องกั๋นโรคภัยไข้เจ็บ ป้องกั๋นอกุศล นะ หื้อเกิดกับผู้อื่นได้โตยเนาะ ฉะนั้นก็อันนี้เป๋นเรื่องตี้ได้นำหยิบยกมาอู้จ๋าหื้อศรัทธาญาติโยมได้นำไปปรับใจ๊ในชีวิตประจ๋ำวันได้ เมื่อเฮามีความสะอาดตางก๋ายนะ สิ่งตี้สำคัญแหมอย่างนั้นก็คือความสะอาดตางจิตใจ๋ โดยธรรมชาติแล้วเฮาจะชำระร่างก๋ายของเฮาเนี่ยวันละครั้งหรือสองครั้งนะ บ่ว่าจะเป๋นส่วนของก๋านอาบน้ำ ก๋านชำระแหมแบบเช่นก๋านเข้าห้องน้ำนะ เข้าห้องน้ำสุมาเต๊อะ ถ่ายหนักถ่ายเบาเนี่ย ถ่ายหนักเนี่ยก็สำคัญนะ สุขอนามัยตั๋วนี้มักจะนิยมกั๋นเมื่อเจ๊า อันนี้ดี บางคนก็อาจจะเป๋นในยามเมื่อแลงเมื่อค่ำก็แล้วแต่ แต่อย่างน้อยตี้สุดก็หื้อวันนึ่งหื้อได้เตื้ออี้นะ แล้วก็เฮาก็มีก๋านแปรงฟันล้างหน้าอย่างต่างๆ อันนี้ก็เป๋นเรื่องของสุขอนามัย ก๋านใส่ใจ๋ แต่สิ่งตี้เฮาลืมกั๋นไปสักอย่างนึ่ง นั้นก็คือก๋านชำระจิตใจ๋ของเฮา ก๋านชำระจิตใจ๋เนี่ย เฮาไปปะมลภาวะของจิตใจ๋นัก ญาติโยมตังหลาย บ่ว่าจะเป๋นกำเล่าจ๋าว่าต้าน บ่ว่าจะเป๋นกำด่ากำแจ้ง บ่ว่าจะเป๋นกำตี้เขาได้เน็บได้แนม กำตี้เขาได้ผรุสวาจ๋า กำตี้เขาได้ว่ากล่าวหื้อเฮาเนี่ย มันขัดมันเคืองหู เฮาก็บ่ได้ล้างหู บ่ได้ล้างใจ๋ บางเตื้อบางครั้ง ความอยากตี้ต๋าเฮาสัตย์ต๋าหันนะ หูเฮาได้ยินเสียง หรือฮูดังได้กลิ่นนะ เฮาได้สัมผัสสิ่งต่างๆ ก็แล้วแต่ เกิดความอยากความใค่ได้ขึ้นมา เฮาก็บ่ได้สะสางล้างส้วยใจ๋ของเฮา เตื้อบางครั้งก็เกิดความวิตกกังวล บางครั้งก็เกิดความบ่แน่ใจ๋เกิดขึ้น เป๋นโมหะ ความลุ่มความหลง เกิดขึ้นกับจิตกับใจ๋ แล้วเฮาก็บ่ได้สะสางล้างส้วย สมัยบ่าเดี่ยวเป๋นภาษาเปิ้นฮ้องรีเฟรชนี่เนาะ ทำความสะอาดมันเหียพ่อง อย่างเหียพ่อง คลีนนิ่งนะ บิ๊กคลีนนิ่งนะ บิ๊กคลีนนิ่งของโยมนะ ก็คือก๋านตี้ทำความสะอาดสถานตี้ต่างๆ เพื่อป้องกั๋นโรคโควิด-19 หรือโรคระบาดต่างๆ แต่บิ๊กคลีนนิ่งของอาตมาภาพก็คือก๋านชำระสะสางล้างส้วยจิตใจ๋ของเฮา หื้อสะอาดนะ หื้อสว่าง หื้อสงบ เป๋นไปต๋ามสายตางอริยมรรค มีองค์แปดประก๋านของพระพุทธเจ้า นั่นก็อย่างน้อยตี้สุดนะ เฮาบ่ได้เยียะนัก บ่ได้ไปเข้าคอร์สปฏิบัติธรรมนะ หรือว่าเฮาบ่ได้ชำระจิตใจ๋อย่างอื่น ก็อย่างน้อยตี้สุด เมื่อค่ำเมื่อคืนก็ไหว้พระไหว้เจ้าเหียพ่อง บางคนนี่ตึงบ่ไหว้อะ โก้นหัวนอนก็หลับอะ อี้นะ ใค่เกินไปเหมือนกั๋นเนาะ ก็บ่ได้ว่า เพียงแต่ว่าบางเตื้อเนี่ย เฮาก็ควรตี้จะชำระใจ๋เฮาเหียพ่อง เพื่อเป๋นประโยชน์แก่ตั๋วของเฮาเองเนี่ยนะ ความโขด ความเกลียดอะหยังมี เฮากึ๊ดไปเลยโยมว่า เนี่ย เปรียบเตียมไปวันเนี้ยมันจะหมดจะเสี้ยงแล้ว เฮาจะนอนแล้วก็เหมือนเฮาต๋ายนั่นเนาะ วันพูกเฮาตื่นมาใหม่เหมือนเฮาเกิดใหม่ ความโขดความเกลียด อี่แก้วมันด่าเฮาแต่เจ๊านี้เจ้ามันเต๊อะนะ มันก็บ่ใจ้อายุเถิง 100 เฮาบ่ใจ้เถิง 100 เหมือนกั๋นนะ ก็เดี๋ยววันนี้เฮาโขดอยู่เจ้ามัน เดี๋ยวพอเฮาหลับเฮานอนตื่นมาวันพูกเฮาเกิดใหม่ เฮาจะลืมละ อันนี้เป๋นก๋านรีเฟรช เป๋นก๋านทำความสะอาด เป๋นบิ๊กคลีนนิ่งอย่างนึ่ง ญาติโยม แล้วบางเตื้อก็ โอ้ย ใค่ได้ใค่มี เหียแต่เน่อเปิ้นมี เฮาบ่มี ก็ฮู้สึกน้อยหน้า แต่ก็กึ๊ดไป เออ ก๋านมีมันก็เหมาะอั้นอะ มีรถคันนึ่ง ราคาเป๋นล้านๆ แต่เฮามีรถคันนึ่ง กิโลเหีย มันก็ไปได้เหมือนกั๋นนะเนาะ มันก็เถิงเหมือนกั๋น บ่ใจ้ว่าได้อยู่ได้หยัง อย่างน้อยมันจะเก่าหน้อย แต่มันก็ใจ๊ได้อยู่ ก็บ่เป๋นหยังอะ เห็นนะ รีเฟรชใจ๋ตั๋วของเฮาเหีย เปลี่ยนใหม่นะ บิ๊กคลีนนิ่ง ทำความสะอาดก่อนนอน บ่ใจ้ว่าเอามือก่ายหน้าผาก โอ้ย กึ๊ดอยู่หั้นน่ะ ญาติโยม แล้วบ่ทำความสะอาดจิตใจ๋ หลับไปหลับก็บ่เป๋นสุข ตื่นขึ้นมาก็บ่เป๋นสุข สักลางเตื้อก็กั้ง ฝันหันในสิ่งตี้บ่ดีหา อี้นะ เพราะว่าเฮาไปทำลายจิตใจ๋ของเฮา บ่มีบิ๊กคลีนนิ่ง คือบ่มีก๋านทำความสะอาดจิตใจ๋ของเฮา อย่างน้อยตี้สุดก็มินิคลีนนิ่งปะ มินิแป๋ว่าน้อยๆ เนาะ ทำความสะอาดใจ๋น้อยๆ เออ หื้ออภัยกั๋นไป อันไหนหื้ออภัยได้ก็หื้ออภัย อันไหนหื้ออภัยบ่ได้ก็ก้อยๆ ใจ๊เวลา นะ แต่บ่ใจ้หาโอกาส หาแสวงหาหนตางตี้จะทำร้ายใจ๋ตั๋วเก่า หรือผู้อื่น มันบ่ใจ้อย่างอั้น ก็ฝากศรัทธาญาติโยมไว้ตวยในเรื่องของสุขอนามัยนะ ตี้เป๋นส่วนของก๋านปรับประยุกต์แอพพลายเรื่องของเสขียวัตร 75 ประก๋านของพระสงฆ์เนี่ย มาเป๋นเรื่องราวของก๋านดูแลสุขอนามัยตี้ดีของญาติโยมตวย และสองก็คือในเรื่องของบิ๊กคลีนนิ่งนะ ตี้เกี่ยวกับเรื่องของจิตใจ๋ของเฮานะฮะ อันเนี้ยสำคัญตี้สุด ก่ำลังมาอู้เถิงจุดตรงเนี้ย หื้อญาติโยมเนี่ยทำความสะอาดใจ๋ของเฮา อย่างน้อยวันนึ่งไหว้พระ นบธรรมนะ ทำสมาธิได้วันละ 5 นาที 10 นาทียิ่งดีนะ กำหนดลมหายใจ๋เข้าหายใจ๋ออก จะพุทโธ ธัมโม สังโฆ จะนะมะพะทะ จะยุบหนอพองหนอ สัมมาอรหัง อันไหนตี้เยียะหื้อเฮาแล้ว จิตใจ๋เฮามันเบิกมันบาน มันสงบ มันนิ่งนะ มันบ่เกียด บ่โลภ บ่โขด บ่หลงเนี่ย หื้อญาติโยมทำสิ่งนั้นลงไปนะ ก๋านภาวนามันเป๋นก๋านทำ เป๋นก๋านเยียะตี้ลงทุนน้อย แต่ได้ก๋ำไรนัก เฮาบ่จ๋ำเป๋นจะต้องเสียเงินเสียทอง ก๋านหื้อตานเนี่ยโยม บางครั้งเฮาต้องควักสตางค์นะ เปิ้นบอกบริจาคตานกั๋นเน่อ ยังต้องได้ควักสตางค์อยู่ แต่เฮาก็เต็มใจ๋เนาะ นั่นมันได้บุญแน่ แต่อู้เถิงว่าเป๋นก๋านลงทุนตี้เฮาต้องได้สละทรัพย์อยู่อี้นะ แต่ว่าก๋านภาวนาเนี่ยโยม มันบ่ได้เป๋นก๋านลงทุนอันอื่นใดเลย แม้แต่น้อย เว้นไว้แต่เรื่องของเวลา และเวลาก็ยิ่งเป๋นเวลาตี้ว่างๆ ของเฮาด้วยซ้ำเนาะ ก่อนนอนกา หรือเวลาใด บ่จ๋ำเป๋นก่อนนอนอะ เวลาใดตี้เฮาว่าง ก๋ำหนดเลย ลมหายใจ๋เข้า ลมหายใจ๋ออก จะหลับต๋า จะมืนต๋าก็ได้ บางคนหลับต๋าแล้วบ่ใค่หลับ หลับง่าย ก็ใจ๊วิธีมืนต๋านะ ก๋ำหนดลมหายใจ๋เข้า หายใจ๋ออกนะ นับนึ่ง นับสอง บ่หื้อใจ๋มัน ระมัดระวัง บ่หื้อใจ๋มันแอ่ว ถ้าเป๋นวิปัสสนาสติปัฏฐานเนี่ย ถ้าจิตแอ่วบ่เป๋นหยังนะ หื้อเฮากำหนดฮู้ว่ามันแอ่วอยู่ อย่างอี้เป๋นต้น ก็สามารถตี้จะใจ๊ปรับใจ๊ได้โยม เรียกว่าบิ๊กคลีนนิ่ง เฮาเยียะหมั่นเยียะไปตลอดนะ เวลาจะเดินก็ดี อะหยังก็ดี อย่างอาตมาภาพบ่ค่อยมีเวลาในก๋านจะมาเดินยกหนอย่างหนอเต้าใด ก็ปรับเวลาของเฮา เวลาเดินตื่นขึ้นมาเมื่อเจ๊ามันจะเป๋นอัตโนมัติละนะ ซ้ายขวา ขวาซ้ายเนี่ย เฮากำหนดฝ่าเท้าของเฮา มันหนอบ่ได้ มันบ่ตัน ก็กำหนดตั๋วนี้มันเป๋นอัตโนมัตินะ แล้วก็เวลาเฮามีไปนิมนต์ไปหยัง เฮานั่งอยู่บ่ได้อู้ได้จ๋าใผ ก็กำหนดลมหายใจ๋ ใค่หลับเน่อเตื้องเหงา หลับก็ตื่นนะ มืนต๋ากำหนดก็ได้เอี้ย อันนี้ก็เป๋นก๋านภาวนาได้ โดยตี้เฮาบ่ต้องได้ลงทุนหยังนักนะ ใจ๊แค่ลมหายใจ๋ของเฮาอย่างเอี้ย แล้วเฮาบ่ฮู้ว่ามันเป๋น the top secret ความลับสุดยอดตี้พระพุทธเจ้าเนี่ยเป๋นผู้มาบรรยายมาบอกหื้อ แต่ถามว่าเฮาเยียะกั๋นก็ บ่เยียะหรอ ถามว่าจาใดบ่เยียะ เพราะนั่งเมื่อใดอะ ใจ๋มันบ่อยู่กับตั๋ว ก็มันไปอยู่อะโยม โยมป่อยวันนึ่งกี่นาที กี่เวลา มันก็กี่ชั่วโมง มานั่งกำนึ่งจะหื้อมันสงบไปเนี่ย มันยาก แต่ก็ค่อยๆ ฝึกหื้อมันเกยเนาะ จะเรียกว่าเป๋นบิ๊กคลีนนิ่งตี้สมบูรณ์ได้เนี่ย เฮาจะต้องค่อยๆ ทำเป๋นมินิคลีนนิ่ง คือทำความสะอาดใจ๋ทีละน้อยละน้อยไปก่อนเนาะ ในยุคภาวะเศรษฐกิจ หรือยุคภาวะตี้มีโรคระบาดโควิด-19 เนี่ย ก็หื้อเฮาอยู่ตี้บ้าน แล้วก็ทำบิ๊กคลีนนิ่งบ้านเฮา ตึงฮั้วบ้าน สถานตี้บ้าน จองหอเฮือนเดือนดาว และบิ๊กคลีนนิ่งในใจ๋ของเฮาหื้อสะอาดผ่องใส วันนี้ได้มาอู้จ๋ากับศรัทธาญาติโยมนะ เป๋นเวลาต๋ามนี้แล้วเนาะ ก็เหลือเวลาแหม 20 นาทีตวยกั๋น ก็เปิดโอกาสอนุญาตหื้อโยมได้โทรเข้ามากั๋นนะ เพราะว่าตะกี้หันโยมโทรตั๊กเข้ามาแล้วสองท่านตวยกั๋น แต่บ่ได้ฮับ เพราะว่าอยู่ในช่วงตี้ก่ำลังอู้เนาะ 096 680 6683 ถามว่าเบอร์เดิมใจ๊อยู่ก่อ คำตอบคือ บ่ได้ใจ๊ละเนาะ บ่ได้ใจ๊ละ เอาเบอร์นี้เลยนะ 096 680 6683 มีก้าหกก้าโลดนะ เดี๋ยวนี้นะ 096 680 6683 จดไปใหม่เนอะ โทรมาแล้ว 5746 เจ้าแรก เบอร์แรกเนาะ เจริญปอนคุณโยม ว้สาครับ อยู่กาดประตู๋เจียงใหม่ครับ กาดประตู๋เจียงใหม่ โอ้ โยมจื้อหยังจ๊ะ ผู้พิการสายตาครับ น้องเบลครับ อ๋อ น้องเบล ผู้พิการตางสายต๋าเนาะ ครับ ตังปู๊นเป๋นอย่างใดพ่อง วันนี้ไปฮ้องเพลงครับ อ๋อ ไปฮ้องเพลง ดี ดีใจ๋ด้วยตี้ได้ไปเนาะ ครับ ได้ไปทำในฝัน ตี้อาจ๋ารย์อู้นี่มัน ผมทำทุกวันนะครับ กิจจลักษณะ เพราะว่าผมจะไหว้พระตั้งแต่สมัยโรงเรียนตาบอดนะครับ แต่ก่อนผมเรียน เพราะว่าจะมีพระอาจ๋ารย์ในอย่างหมู่นะครับ เปิ้นมาสอนนะครับ จะมีพระอาจ๋ารย์วัดนั้นวัดนี้เปิ้นมาสอนจริยธรรมอย่างเนี้ยครับ อ๋อ ดีละ ดีละ บ่ได้ลืมเนาะ ดีแต๊ๆ ไหว้พระสวดมนต์แผ่เมตตา แล้วก็นั่งสมาธิทุกวันนะครับ ทำทุกวันตั้งแต่ 2 ทุ่มไปอะครับ โอ้ ดี ดี สาธุอนุโมทนา เป๋นก๋านลงทุนน้อย แต่ได้กำไรนัก อย่างน้อยก็ได้ประมาณ ถ้าสมาธิแต๊ๆ ก็ได้ประมาณ 5 นาทีอย่างเงี้ยครับ โดยประมาณต่อวันนะครับ ดีแล้ว ดีแล้ว สาธุ ดีมากๆ เนอะ อนุโมทนา ทำต่อไป จะได้ให้กำลังใจอาจ๋ารย์นักๆ เลยนะครับผม เจ้นเดียวกั๋นเนอะ คุณโยม หื้อกำลังใจ๋เหมือนกั๋น ครับ สาธุ สาธุ อันนี้ผู้พิการตางสายต๋าเปิ้นมีความเปียรพยายาม อนุโมทนาตวยเนาะ 0746 เจริญปอนโยม ไหว้สาเจ้า โอ้ ลูก โทรจากตางใด อันโทรจากแก้ง อันอยู่วัดหนองเงือกแม่นก่อเจ้า แม่นน่ะโยม วัดหนองเงือก ฮู้จักเหรอ พระอาจ๋ารย์ธีรยุทธก่อเจ้า เออ แม่น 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 อัน องค์นี้ละกะ เหมือนเป๋นสาวเฒ่า 10 ปี๋อะนะ กั๋นฟกฟังเสียงอยู่นี่นะ ไหว้สาเจ้า เจ้า อยู่สุขสบายดีเนาะ อาตมาสบายดี คุณโยมสบายดีเนาะ เจ้า บ่จ๋ำละกะเจ้า ก็เดี๋ยวหลังไมค์กั๋นละกั๋น เดี๋ยวอันเบอร์เนี่ยกะ เบอร์เนี่ยฮะ เดี๋ยวโทรมาเนอะ เจ้า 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 จะได้ก็สบายดีกั๋นเนาะ เจ้า ท่านก็สบายดีเนาะ สบายดี อันพอดีว่าฟังเสียงเนี่ยคุ้นๆ แต่บ่แน่ใจ๋ เอาเป๋นว่าเดี๋ยวเฮาอู้กั๋นหลังไมค์กั๋นละกั๋น เจ้า เจ้า บุญก้ำบุญจู้เนอะ เจ้า อยู่ดีมีสุข เจริญปอน ไปไหนบ่ได้แล้วนะ เออ อัน เจ้า สาธุ สาธุ ถ้าเป๋นญาติปี้น้อง แต่อย่างใดก็อู้กั๋นหลังไมค์แหมกำ 1687 เนาะ เจริญปอนโยม ครับ จากตี้ไหนคุณโยม จากบ้านตี้ครับ เจริญปอน โอเค เคยจ๋ำเสียงกั๋นอยู่ 4-5 ปี๋ตี้แล้วอะ อ๋อ คุณโยม ตังปู๊นนี่เปิ้นมีบิ๊กคลีนนิ่ง มีทำความสะอาด มีหยังก่อ มีอยู่ครับ มีอยู่ครับ ก๋านทำความสะอาดหยังก่อ ท่านพระครูเกยจ๋ำวัดดอยน้อยก่อครับ อ๋อ แม่น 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 อ๋อ จ๋ำลุงเกตได้ก่อ จ๋ำบ่ได้อะฮะ จ๋ำบ่ได้ แล้วคุณโยม จ๋ำบ่ได้ก็เป๋นนะ ฮะ คุณโยมอันถามว่า แล้วตี้ปู๊นเปิ้นมีบิ๊กคลีนนิ่งกั๋น หมายถึงว่าทำความสะอาดแต่ละตี้อยู่ ครับ ครับ มีอนามัย มี อสม. อย่างจัดการ อ๋อ ครับ อนุโมทนาตวยเนาะ แล้วได้ไปภาวนาปฏิบัติอะหยังอีกก่อฮะ ครับ ก็เดี๋ยวก็จะได้ไปวัด เตรียมตั๋วไปวัดเนาะ เพราะว่า อ๋อ มี เป๋นนาบุญแต๊เนาะ ก็ขออนุโมทนาตวยเนาะ จ๋ำวัดครูบาลานนะครับ อ๋อ สาธุ สาธุ อนุโมทนาตวย ครับผม ครับผม อ๋อ เจริญปอนฮะ เคยฟังครับ ครับ จ๋ำเสียงอยู่เนอะ สาธุ อ๋อ เจริญปอนฮะ ครับผม คุณโยมเปิ้นก็อนุโมทนากับกุศลเนาะ ตี้ได้โทรเข้ามากั๋นเป๋นคณะคณะ บางเตื้อก็คุ้นๆ เหมือนกั๋น จ๋ำเสียง เตื้อก็ลืมไป ต้องขออภัยตวย ได้ก็อนุโมทนา 6851 เจริญปอนโยม ท่านพระครูเจ้า อันนี้จากไหน จากหนองเจดีย์เจ้า หนองเจดีย์ เกยปะกั๋นก่อเนี่ย เจ้า บ่เกยเนาะ บ่เกยเจ้า เออ ถ้าเกยนี่ก็จ๋ำบ่ได้แหมเนาะ เจ้า อยู่วัดอันตู้นัดนะเจ้า ตำบลนครเจดีย์ อ๋อ เจ้า ท่านสิทธินัทล่ะ ได้ยินว่าเปิ้นอัน เจ้า เปิ้นยกเลิกก๋านเข้ากรรมนี่เนาะ คุณโยมเนาะ เจ้า เลิกแล้วเจ้า ก็เสียดายแล้วก็ฮู้สึกเนาะ อย่างว่าคือมันเป๋นเรื่องของโควิด ของโรคระบาดเข้ามาเนาะ เฮาก็ต้อง เจ้า ระมัดระวังไว้ก่อนนะ ตังตำบลแม่แลงก็เหมือนกั๋น เปิ้นก็ยกเลิกไป เจ้า ท่านพระครูเจ้า ท่านพระครูจั้งเตศน์วันอะหยังเจ้า เฉพาะวันเนี้ยวันเดียวโยม อ๋อ วันปุ๊ดนะเจ้า วันปุ๊ดเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า แล้วเมื่อคืน 2 ทุ่มเกิ่งเถิง 4 ทุ่มอะ ประมาณ 8 โมงเกิ่งเถิง 10 โมง บางเตื้อโยมเปิ้นก็ถามว่า เฮ้อ หายไปไหนเหีย เมื่อคืนบ่หันจัด ก็ต้องบอกว่าบางครั้งมันเป๋นเพราะว่าเหตุผลคือ เนื่องจากอาตมาต้องไปเตสน์งานศพพ่องหยังพ่องเอี้ยกะฮะ เตื้อก็เลยบ่ได้มา ต้องขออภัยตวยเนาะ เตื้อก็มีก๋านประชุม เตื้อเจ้าหัว เตื้อฟังสถานีนี้ มันยังกุดหลายโมงวิทยุ โอ้ ยังมีสักวันเนี่ยเจ้า อ๋อ ถามต้านพระครูว่าติดวันหยังเนี่ยเจ้า อ๋อ แม่นละ ถ้าเป๋นเมื่อคืนเนี่ย อาตมาบ่แน่ใจ๋ว่าตางฝ่ายหินเนี่ย เสียงจะได้ยินมาเถิงตี้นี่ก่อเนาะ ถ้าเมื่อวันนี้ก็ได้ยิน หรืออาจจะมีของคุณโยมรัตดา โยมป้ารัตดานะฮะ 90.75 นี่ต้องขอขอบคุณเปิ้นเนาะ เพราะว่าเปิ้นได้ถวายเวลาหื้อ แต่เมื่อคืนนี้เปิ้นบ่ว่าง เพราะฉะนั้นเสียงป่าซางเนี่ยจะได้ยิน โยมฟังในช่องหยัง 90.75 กา เจ้า ช่วงเมื่อเจ๊านะเจ้า แม่นละ แม่นละ แสดงว่าของโยมป้ารัตดาเปิ้นนะ แล้วก็ถ้าเป๋นนั้นตางฝ่ายหินเนี่ย พอดีเปิ้นมาไก๋เนาะ ตี้จริงเปิ้นดังไปแผวลำปางปู้นน่ะโยม เถิงแจ้ห่มปู้นน่ะ แต่ว่าคลื่นตี้ตัดกั๋นเนี่ย 104.5 เนี่ย ตางละปูนก็มี ก็อาจจะไปทับกั๋น หรือว่าอาจจะเบียดกั๋นหน้อยเอะกะ อาจจะบ่ได้ยินเนาะ เจ้า ฉะนั้น ต้านพระครูเจ้า ต้านพระครูอยู่วัดไหนนะเจ้า หนองเงือกเนี่ยกะโยม อ๋อ บ้านหนองเงือกเฮาเนี่ยกะ เจ้า แต่ว่านี่ในวิทยุเจ้า นายกเนาะ จะได้เงินเยียวยาอยู่อะ อาตมาเจ้า จะเริ่มแล้วเจ้า เริ่ม หมายถึงเริ่มอะหยังก่อฮะ เริ่มตี้คนได้เงินเยียวยานะเจ้า เพราะโรคนี้มันมานักเกิน อ๋อ คนเฮามันได้ทำมาหากิ๋นนะเจ้า ก็เป๋นนโยบายของรัฐเปิ้นเนาะ เจ้า นี่แหละ จะใดก็ เจ้า อวยพรหื้อคุณโยมมีความสุขเน่อ แล้วก็ เจ้า ติดต๋ามฮับฟังอาตมาโดยตลอดเนาะ เจ้า สาธุ เจริญปอนเน่อ เจ้า สาธุ เจ้า ดีละ อนุโมทนา ปี้น้องคุณยองหายไปตางใดหมด นึกซึมได้ยินกำแล้ว 1287 เจริญปอนโยม เจ้า อยู่สันขยอมเจ้า สันทรายเจ้า อ๋อ สันขยอม เป๋นจะใดพ่องจ๊า ได้บิ๊กคลีนนิ่ง 2-3 วันเนี่ยหนาวขนาดเลยจ้ะ หนาวเนาะ เนาะ เจ้า แปะน้ำก่อเนี่ย เจ้า ฮะ พุธตี้แล้วต้านบ่ได้เข้ารายก๋านกับเจ้าเมื่อคืนนะคะ อ๋อ พุธตี้แล้วเนี่ย จะเป๋นพุธแรกของเดือนนะ ก็จะเป๋นแหมต้านนึ่งเปิ้นจัดเนาะ เฉพาะพุธแรกของเดือนนี่นะ แต่ถ้าเป๋นเมื่อคืน พูดถึงเมื่อคืน แต่ถ้าต่อๆ ไปก็เป๋นอาตมาอยู่เนาะ อ๋อ ก็แบ่ง เจ้า เวลากั๋นไปนะฮะ ช่วยกั๋นจัดเนาะ เจ้า แล้วบึดเมื่อคืนก็รอฟังนะ บึดเมื่อคืนรอฟังได้เนาะ อันนี้ เจ้า อันนี้จากอำเภอหยังฮะเนี่ย เพราะมันมีหลายตี้ อะหยังก่อเจ้า คุณโยมอำเภอหยังก่อ อยู่อำเภอหยัง อยู่เจ้า ก็ได้ยินถี่เจ้า อ๋อ อาตมาได้ยินโยมถี่แล้ว ว่าคุณโยมอยู่อำเภอหยังเนี่ย อ๋อ อยู่อำเภอสันทรายเนี่ยเจ้า อ๋อ เนี่ยนะก็อำเภอสันทราย อ่ะ งงละ อำเภอสันทราย อ๋อ โอเค ดีละ ดีละเนาะ อนุโมทนาบุญตี้ได้โทรเข้ามา จะได้เข้าไปลืมบิ๊กคลีนนิ่งนะ จิตใจ๋ของเฮาหื้อมันสะอาดก่อนนอนนะโยมเน่อ เจ้า โชคดีเนาะ เจ้า ก็ทำเป๋นกิจวัตรประจำวันนะเจ้า ตื่น ดีละ เจ๊ามา เจ้า คนออกบ้านออกหยังเขาก็อาบน้ำอาบหยังหื้อเนาะ แม่น แม่น อาตมาก็ อ่ะเนาะ หนาวเนี่ย ตะกี้ก็ตี 3 ส่งน้ำไปเรียบร้อยละ ก็ตื่น โชคดี สาธุ สาธุ เจ้า ไหว้สาเจ้า อันนี้ใครเอ่ย 3463 เจริญปอนโยม นมัสการเจ้า เอ๊ะ คุ้นๆ เนี่ย เสียงใผเนี่ย อันนี้มาศิลา ดีมากๆ เจ้า อ๋อ จากไหนนะ บ้านไหนเนี่ย อยู่เจียงใหม่ อยู่อันบ้านแพะ เลยคลังน้ำมัน ปตท. เจ้า อ๋อ อ๋อ แต่พอดี ฟังตลอดนะเจ้า สาธุ อนุโมทนาโดย เมื่อคืนได้ เจ้า ได้ไหว้พระทำสมาธิก่อ เจ้า เจ้า ฟังประมาณ 5 นาที 10 นาที เพราะว่าต๋าบ่ค่อยดีเจ้า เป๋นต๋าเป๋นต้อหิน อ๋อ ต๋าเป๋นต้อหิน เจ้า ไปผ่ามาแล้วเจ้า ดีละ มันต้อหินมันยากอย่างอะเจ้า ใจ้ ถูกต้องเนาะ แต่อย่างใดก็อวยพรหื้อคุณโยมสุขภาพแข็งแรงเนาะ เจ้า เจ้า แล้วก็ เกยมาบ้านแม่พาก่อเจ้า เกยไปปู๊นก็บ่ เกยผ่านก่ะโยม เกยผ่าน อ๋อ แต่ก่อนแม่พาก็จะไปวัดหนองเงือกอะเจ้า ใจ้ ใจ้ ได้นี้อยู่ จ๋ำได้ จะใดก็ฝากอนุโมทนาขอบคุณเปิ้นตวยเนาะ เจ้า ตี้เปิ้นได้ทำบุญ ญาติป้าปู๊นน่ะเจ้า อ๋อ ดีละ ดีละ โมทนาผลบุญคุณตานตวยเนาะ ฟังท่านตลอดนะเจ้า โจคดีอนุโมทนาตวยเน่อ ตี้ได้ฟังเนาะ ติดต๋ามตลอดเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านเนาะ เจ้นเดียวกั๋น สาธุเนาะ เจ้า เจ้า ก็ญาติโยมได้โทรเข้ามาก็ดีใจ๋ ตังสันทรายก็มีเนาะ ปี้น้องคณะศรัทธาแต่ละตี้ละตี้ ถ้าจ๋ำบ่ได้ก็จะไปนี้เน่อ ต้องขออภัยไว้ตวย เตื้อปะก็หลายๆ คน เตื้อก็ฟังเสียงก็คล้ายๆ เนาะ 1790 เจริญปอนโยม กราบนมัสการเจ้า อันนี้โทรมาจากตี้ใด สันทรายเหมือนกั๋น แต่อยู่สันนาเม็งเจ้า อ๋อ สันนาเม็งนะ ปี้น้องคณะศรัทธา เจ้า ลงสันนาเม็งเนาะ เจ้า หนาวก่อ เจ้า หนาวเนาะท่านเนาะ หนาว หนาว หนาวเจ้า หนาวมากๆ พอดีโยมมาทำงานเนาะ บ่แม่นบ้านเกิดเจ้า อยู่ต่างจังหวัดเนาะ อ๋อ เดิมเป๋นคนไหน เจียงฮายเจ้า อ๋อ ปี้น้องเจียงฮายกา อำเภอหยังเนี่ย อำเภอพญาเม็งรายเจ้า พญาเม็งราย อาตมาอยู่แม่จันนั่นน่ะ อ๋อ เจ้า อ๋อ ค่ะเจ้า ก็โยมมาเยียะก๋านเนาะ พอดีกะตื่นเจ๊าก็สุมาเต๊อะเนาะ จะว่าอัน ใผจะว่าเฮาบ้าก็จ้างเขาเต๊อะ โยมฟังทั้งวันทั้งคืนนะเจ้าท่าน ฟังไปเต๊อะ เปิดไปเต๊อะ บ่เป๋นหยังอะนะโยมนะ เฮาเปิดฟังไว้ละ หั้นเฮาบ่ได้ฟังก็เตวบุตรเตวดาฟังนั่นน่ะ เนาะ เจ้า คือโยมส่วนมากก็อยู่ในสวนผัก แล้วก็คือเฮามาทำ เปิ้นฮ้องหยัง ดูแลบ้านหื้อเจ้านายเนาะ อ๋อ ดีละ ดีละ ทำไปเต๊อะโยม งานอย่างอี้เป๋นงานตี้ดี งานอี้เป๋นงานตี้ดี เป๋นงานสุจริต เจ้า โยมก็ปลูกผัก เพราะว่าเฮาจะปลูกผัก เจ้า โยมจะปลูกผักไร้สารนี่เนาะ ปลอดสารนี่เนาะ โยมก็เอาใส่ก้นรถถีบไปส่งกับหมู่ตึก ตึกกับร้านก๊าแถวเนี่ย เจ้าก็ อ๋อ โอเคอยู่ วันนึ่งก็ 200 300 อยู่เหมือนกั๋นเนาะ ได้สตางค์ก็ยังปอประทังชีวิตเฮาได้เนาะ ดีละ ดีละ เจ้า แล้วก็ ทำบุญทำตานไปพ่อง เอาหื้อเปิ้นพ่องเนี่ย เพราะว่านิสัยมันเป๋นมาเมินแล้วเนาะ ชอบหื้อเจ้า อ๋อ ดี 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 จิตของผู้หื้อนี่คือผู้ประเสริฐโยม แล้วได้ไปอัน ช่วงนี้บ่ได้ไปแอ่วตังบ้านเฮาปู๊นกาหา อ๋อ อันหยังก็ แม่อายุนักอะเจ้า ทุกคนก็ออกความเห็นว่า โทรมาก็ปออะหยังเอี้ยเนาะ เพราะว่ามัน โควิด แม่โยมได้ จะ 93 วันตี้ 1 เมษาเนี่ยเจ้า โอ้ แม่อุ๊ยเนี่ยอายุเปิ้นนักต้า เจ้า เจ้า เปิ้นก็เดินกับไม้สี่ขาเนาะ อ๋อ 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 แต่ก่อนโยมก็ดูแลเปิ้นตลอด พอดีเศรษฐกิจมันอย่างอี้เนาะ เพราะว่าภาระคือว่าต้องได้จ้วยลูกส่งรถนี่ เจ้า เป๋นธรรมดา เป๋นธรรมดา ทุกคนก็เป๋นกั๋นอย่างนั้นเนาะ เกือบตึงหมด เจ้า เป๋นก๋ำลัง เจอเจ้านาย ใจ้ เป๋นก๋ำลังใจ๋หื้อโยมเน่อ เจ้า ได้สู้กั๋นต่อไปนะ เจ้า ท่านก็หื้อความฮู้นักเนาะ เอา เจ้า อัน โยมก็ทำต๋ามท่านว่า จะถามท่านว่า อย่างโยมนั่งเนี่ย ต๋อนนี้ใจ๊ผักอยู่ เฮาทำอย่างอี้ก็คือสมาธิเหมือนกั๋น มันก็เจ้าท่าน หมายถึงว่านับผักอี้กา หรือว่าอย่างใดก็ ใจ๊ผัก นับผักเนี่ยเจ้า อ๋อ เอาอี้ เอาไปส่งเปิ้น เอาอี้ เอาอี้โยมฟังเน่อ ถ้าจ๋าว่านะโยมเนาะ จ๋าว่าถ้าเฮาอันนับผักเนี่ย หรือว่าเฮามัดผักเนี่ย ถ้าใจ๋เฮามันอยู่กับก๋านมัดผัก อันนี้เป๋นสมาธิ เปิ้นฮ้องว่าคณิกะสมาธิ แต่ถ้าเมื่อใดเฮามัดผักแล้วจิตมันกึ๊ดไปหาลูกหาเต้าหาผัวตั๋วเก่า สุมาเต๊อะ จ๋าว่าบางคนมีเนาะ กึ๊ดไปหาลูก ไอ้ห่านี่เมื่อใดมันจะปิ๊กบ้านมานะ ไอ้นะ กึ๊ดใจ๋อยู่นะ เตื้อก็จ่มหาผัวไปกิ๋นเหล้าไอ้นะ อันนี้มันเป๋นกรรมฐานโยม อันนี้มันใจ้ละ เพราะฉะนั้นถ้าเวลาเฮามีสมาธิอยู่กับก๋านมัดผัก เฮาก็มัดไปนะ มีสมาธิ มีสติ เมื่อใดเฮาลืมแสดงว่าสติเฮาขาดไป ก็เอาใหม่ อ๋อ เจ้า จ้า ได้เลย ได้เลย ถือว่าได้โยม เจ้า โยมก็ยังอยู่ในเกณฑ์ตี้ต้านว่าเนาะ เออ ดีละ พอดี ดีละ เรื่องครอบครัวก็คือว่า อยู่กับลูกสองคนเจ้า พอดีมันมีปัญหาเนาะต้านเนาะ เฮาอู้กั๋นบ่เข้าใจ๋กั๋นหลายๆ อย่าง ก็บ่ได้ผิดได้เถียงหยังเจ้า แยกกั๋นอยู่ไป อ๋อ เป๋นหยัง เป๋นหยัง เอาเป๋นว่าเดี๋ยวถ้าโอกาสหน้านี่เฮาได้มาอู้มาจ๋ากั๋นใหม่เนาะ เวลามันน้อยแต่ เจ้า อู้กั๋นม่วนเนาะ ต้าน เจ้า กราบขอบพระคุณนะเจ้า ฟังกู้ต๋นกู้องค์นะเจ้า เออ กราบนมัสการ ดีละ เจ้า โชคดี โชคดีเน่อ เจ้า กราบนมัสการเจ้า อันนี้ก็เป๋นปี้น้องคณะศรัทธาตางเจียงฮายเฮาเนาะ ใผตี้ฟังอยู่ ปี้น้องศรัทธาเจียงฮาย ก็ฮับฟังกั๋นได้เน่อ อันนี้ก็ได้อู้ได้จ๋ากั๋นม่วนงันสันเล้าเนาะ อาตมานี่ได้ทุกภาษาโยม เพราะว่าโยมป้อเป๋นคนยองนะ แม่เป๋นคนเจียงใหม่นะ สำเนียงก็ได้ แล้วก็ไปเกิดตี้เจียงฮาย ถ้าอยู่กับป้อกับแม่ก็อู้ยองเหมือนกั๋นนะ เพราะฉะนั้นเวลาอู้กับเปื้อน เวลาเฮาไปอู้เข้าโฮงเฮียนเนี่ย เวลาเข้าไปเนี่ยไปอู้กับเขาเนี่ย เก๋อ อดใจ๋บ่ได้ ต๋อนเป๋นละอ่อนเนี่ยอู้เนี่ย ใค่หัวบ่ได้ เขาก็เพียกหัวได้ เพราะว่าเฮาไปเกิดบ้านตี้เขาเป๋นสระเอีย ไม่ใช่นะ เปิ้นใผไปว่าเก๋อจะได้ยองอะ เกียอีกอะนะ อ๋อ ให้เม็ดน้อยเดียวด่ะ เฮาก็อายเหมือนกั๋นนะ บางเตื้อนะ ก็เลยใส่สร้อยหื้อพ่อง ใส่สร้อยแม่ว่ายองนี่นะ อ้าว ว่ากั๋นไปต๋ามเหตุเนาะ ญาติโยมตังหลาย เออ ภาษานี่มันเป๋นสิ่งตี้เฮาต้องอนุรักษ์ฮักษาไว้นะ จ้วยกั๋น ใผอู้ยองก็ต้องเป๋นยองไป ใผอู้ลาวก็ลาวไป ลาวเจียงใหม่ ลาวเจียงฮาย ลำปูน แป้ น่าน พะเยา อู้ไปเต๊อะ บ่มีผิด บ่มีถูก คะแนนว่าอู้แล้ว จะไปอู้กำอู้เฮาด่าคนอื่น ต่อหื้อเฮาจะอู้ภาษาใดแล้ว ถ้าอู้ม่วนอู้งัน ภาษานั้นเป๋นภาษาตี้เหมาะสม ภาษาตี้ดีงาม แต่ถ้าอู้ ถ้าว่า ถ้าด่าคนอื่นแล้ว ภาษานั้นก็ถือว่าเป๋นภาษาตี้ใจ๊บ่ได้โยม นะ มันขึ้นอยู่กับตั๋วเฮา บ่ใจ้ขึ้นอยู่ตี้ภาษาเนาะ ตี้สำคัญตี้สุด ฮักษาอนุรักษ์วัฒนธรรมประเพณีของล้านนาเฮาไว้ บ่าเดี่ยวเฮาก็จะมีตางภาษากลางใจ๊กั๋นนักนะ จะเป๋นไทยกั๋นไปหมดแล้ว ซึ่งเฮาต้องยอมฮับนะ เฮาต้องยอมฮับ บ่าเดี่ยวเป๋นปู่เป๋นย่า เป๋นต๋าเป๋นยายกั๋นไปเหีย ยังบ่ฮ้องแม่อุ๊ย ป้ออุ๊ย เนาะ ยังบ่ฮ้องป้ออุ๊ย แม่อุ๊ย อย่างเงี้ย ถ้าเป๋นยองก็เปิ้นจะฮ้องป้อโลง แม่โลงเนี่ย บ่ใจ้ป้อหลวงบ้าน แม่หลวงบ้านนะ แต่หมายถึงคนเฒ่า ป้อจาย แม่ญิงเนี่ยนะ เฮาบ่ใจ๊กั๋นเหียละ เพราะฉะนั้นสำคัญมากโยม เฮาจะต้องอนุรักษ์ไว้นะ แต่ก็เฮาก็ยอมฮับก๋านเปลี่ยนแปลง แต่ก็พยายามจะใจ๊หื้อมันอนุรักษ์ไว้หื้อนักตี้สุดนะ กำว่าสัปปะระปะทะเนี่ย หายากเนี่ย กำบ่าเก่าเนี่ยฮะ เออ มันหายไปเหียแล้ว มันบ่ใจ๊กั๋นละนะ เพราะฉะนั้นก็อนุรักษ์ไว้เต๊อะ มันเป๋นของตี้ควรค่าตี้เฮาจะ อย่างน้อยตี้สุดก็อยู่ในยุคของเฮานี่ก็ยังดี ถ้ายุคต่อไปมันก็เป๋นภาษาไทย